กราบสวัสดีครับพี่น้องเกษตรกรชาวนาทั่วประเทศ เป็นอีกหนึ่งคลิปพี่น้อง มาเบิ่งราคาข้าวสำหรับมื้อนี้ ตอนเช้าๆ เลยนะครับเนาะ ว่าราคาข้าวไปเท่าใดแล้ว 26 ตุลา มื้อนี้ 26 ตุลา ตอนนี้นี่เกษตรกรชาวนาบ้านพ่อใหญ่กานต์เริ่มเก็บเกี่ยวตั้งแต่เมื่อวานเนาะ เป็นการเริ่มต้นในการเก็บเกี่ยว ถือว่าเปิดฤดูกาลเลย เมื่อวานไปขายกิโลละ 11 บาท 66 สตางค์ เท่ากับว่าตันละ 11,666 บาท สำหรับเช้านี้กะมีการเก็บเกี่ยวในส่วนของนาผู้นำชุมชน ก็คือผู้ใหญ่บ้าน เกี่ยวแล้ว แต่ว่ามีไฮ่เดียว มีหม่องเดียวประมาณ 1 ไร่ ประมาณ 1 ไร่ เพิ่นใส่ข้าวเจ้าดอ ก็เลยเพิ่นว่าใส่ข้าวหว่านไปแล้ว คิดได้ โอ้ เป็นข้าวเจ้าดอ ตอนแรกว่าจะใส่ข้าวเจ้าใหญ่ เอากระสอบมาผิดบัดนี้ ก็เลยหว่านให้มันเต็มไฮ่ไปเลย ก็เลยหว่านไฮ่หนึ่ง นอกนั้นก็เป็นข้าวเจ้าใหญ่ว่าซั่นเพิ่นว่า มันก็แก่ก่อนเนาะ เกี่ยวแล้วสำหรับเช้านี้เนาะครับเนาะ สำหรับเช้านี้กำลังไปขาย กำลังไปขาย ยังบ่ทันกลับมาเด้ ยังบ่ทันกลับมา แต่ว่าเบื้องต้นนี่ก็คือโทรสอบถาม โทรเช็คในส่วนของร้านรับซื้อข้าวเป็นที่เรียบร้อยแล้ว ก็คือยังคงเดิม ตันละ 11,666 บาท ข้าวงามเด้ ข้าวงาม เว้าถึงข้าวงาม ข้าวงาม แต่ว่าเพิ่นซื้อเป็นข้าวรวมดอก เพิ่นซื้อเป็นข้าวรวมเนาะ เขาเนาะ เพิ่นซื้อเป็นข้าวรวม งามบ่งาม ติดเขียวเล็กๆ น้อยๆ แบบเมื่อวานนี่ ก็บ่เป็นหยัง ตกให้ส่ำเก่าเนี่ย ให้ส่ำเก่าเนาะครับนะ เพิ่นว่าเพิ่นถือว่าเพิ่นซื้อสูงกว่าหมู่อยู่ ในส่วนของราคาเนาะครับเนาะ แล้วก็เปิดก่อนหมู่พร้อมเด้อ เปิดก่อนหมู่ ในส่วนของข้าวที่ติดเขียว เพิ่นก็จะแยกเด้อบัดนี้ แยกไปไว้อีกโกดังหนึ่ง มันจะเป็นช่อง เป็นช่อง เป็นช่อง เป็นช่องแน่ๆ เวลาเราไปขายนี่เพิ่นจะเบิ่งข้าวแม่นบ่ เบิ่งข้าวเรียบร้อย เพิ่นจะไปสี สีเป็นเม็ดข้าวว่ามันข้าวมันโม่มันมูน หรือว่าข้าวมันติดเขียวหลายบ่ เพิ่นก็จะให้รถถอยไปเอาไปลงเป็นช่อง เป็นช่อง ในส่วนของโกดังเพิ่น ถ้าข้าวติดเขียวก็ลงอีกหม่องหนึ่ง ถ้าข้าวสุกเหลืองดีแบบเหลืองเบิดบ่มีเขียวนี่ก็ลงอีกหม่องหนึ่ง อันนี้นี่ไปขอข้าว ไปขอราคาเพิ่นเพิ่มได้เด้ ไปขอราคาเพิ่นเพิ่มได้ เพิ่นก็ให้อยู่เด้ เพิ่นก็ให้อยู่ เพิ่นก็ให้อยู่ แล้วในส่วนของเรื่องราคา เบื้องต้นที่เพิ่นตั้งไว้ก็คือกิโลละ 11 บาท 66 สตางค์ แสนละ 1,400 นั่นล่ะเนาะครับเนาะ แสนหนึ่งก็มี 120 กิโล แสนหนึ่งมี 120 กิโล ก็ถือว่าบ่อันนี้หลายเนาะครับเนาะ ถือว่าบ่ต่ำเกิน บ่ต่ำเกินก็ถือว่าโอเคอยู่ ผ่านได้อยู่ ถ้าหากว่าจะเอาไปขายเนาะครับ เอาไปขาย แต่ว่าตัวนี้นี่มันเป็นเขตจังหวัดยโสธร เอฟซีมันถามว่าอยู่หม่องใด จักพ่อใหญ่กานต์ พ่อใหญ่กานต์ก็ถามว่าจะอยู่หม่องไหนนี่ เอาเป็นว่าพิกัดก็คือบ้านพอกเนาะครับนะ เพิ่นเอิ้นว่าบ้านพอก ตำบลบ้านพอก อำเภอไทยเจริญพี่น้อง ชื่ออำเภอเนี่ย อำเภอไทยเจริญ จังหวัดยโสธรพี่น้อง หาได้ง่ายเนาะครับนะ จะได้หาได้ง่าย อำเภอไทยเจริญ อำเภอไทยเจริญ จังหวัดยโสธรพี่น้อง นี่ แต่ว่าสำหรับบ้านพ่อใหญ่กานต์นี่มันอยู่ติดกับเขตอำนาจเจริญ เขตยโสธร ก็คือมีแม่น้ำเซขวางกั้นไว้ระหว่างแม่น้ำเนาะครับนะ ฝั่งพุ้นก็เป็นจังหวัดยโสธร ฝั่งพี้ก็เป็นเขตจังหวัดอำนาจเจริญ จังซี้ เหมือนกับแม่น้ำโขงขวางกั้นระหว่างประเทศ สปป ลาว กับประเทศไทย จังซี้แหละนะพี่ ฝั่งพุ้นก็เป็นพี่น้อง สปป ลาวเฮาเนาะครับเนาะ สบายดีกันสู่ผู้สู่คนทางพุ้นเนาะครับเนาะ ทางพี้ก็เป็นเขตสยามก็คือแผ่นดินไทย จังซี้นะแน่ เอิ้นหากันได้อยู่ดอก อยู่คนละฝั่งก็เอิ้นหากันได้อยู่นะ กินข้าวกับหยังจังซี้นี่ โอเค เอิ้นกันฮู้เรื่องอยู่เนาะครับเนาะ ก็คือกันนั่นแหละ แม่น้ำเซ แต่ว่าแม่น้ำเซ น้ำเซนี่อาจจะบ่กว้างเหมือนแม่น้ำโขงเท่าใดนะครับนะ ถ้าว่าเป็นแม่น้ำโขงนี่ เอิ้นนี่ก็ ถ้าเอิ้นตะโกนดังๆ นี่ก็จะอันนี้อยู่ ก็จะได้ยินอยู่ ถ้าตะโกนเบาๆ นี่บ่ได้ยินแล้ว แต่ว่าฟากเซนี่เอิ้นถามกันได้สบายอยู่พี่น้อง เอิ้นถามกันได้สบายอยู่ พ่อใหญ่กานต์ก็เคยลงสะพานข้ามแม่น้ำเซให้เบิ่งอยู่เนาะครับเนาะ ในยูทูบของพ่อใหญ่กานต์เองนี่แหละ ช่องพ่อใหญ่กานต์นี่แหละ นั่นแหละ มันก็คือมันเขตติดกัน ก็คือถามว่ามันไกลบ่ อยู่อำนาจคือไปได้ไปขายยโส ก็คือมันติดกัน ใช่ มันเป็นเขตพื้นที่ระหว่าง ระหว่างเขตติดกันแค่นั้นเนาะครับเนาะ ก็ถือว่าบ่ไกล ก็ไปขายกันพุ้นได้ เพราะว่าเพิ่นให้ราคาสูงเติบนั่นนะ สูงกว่าแถวบ้านพ่อใหญ่กานต์ แต่ว่าตอนนี้นี่แถวลานข้าวบ้านพ่อใหญ่กานต์นี่ 2 ลาน เฉพาะในชุมชนเด้นี่ เฉพาะในชุมชนนี่ มันจะมีอยู่ 2 ลาน ก็ยังบ่ทันได้เปิดเนาะครับเนาะ ยังบ่ทันได้ตั้งราคา ยังบ่ทันได้เปิดในส่วนของเรื่องการรับซื้อข้าว แล้วก็มีอีกหม่องหนึ่งที่ไปขายปีกายกันก็คือโครงการการเกษตร โครงการการเกษตรนี่ก็ถือว่าไกลออกไปเนาะครับนะ ถือว่าไกลออกไป อยู่อีกตำบลหนึ่ง ตำบลนาเวียง ทางพุ้นอยู่ตำบลนาเวียงเนาะครับเนาะ ตำบลนาเวียงเขตทางพุ้น ก็ถือว่าไกลเติบอยู่ แต่ว่าส่วนมาก บ่แม่น สามหม่องพุ้นละเนาะ ส่วนมากแล้วแถวชุมชนบ้านพ่อใหญ่กานต์นี่มีอยู่สามลาน สามลาน สามลานเนาะครับเนาะ สามลานข้าวที่เปิดรับซื้อ แต่ว่าส่วนมากก็บ่ค่อยได้ไปไกลดอก ไทบ้านเฮาก็ส่วนมากเอารถไผรถมันเนาะครับเนาะ ตะกี้นี่จ้างอยู่เด้ เมื่อ 2 ปีย้อนหลังไปนี่จ้างอยู่เด้ จ้าง เวลาจะเกี่ยวข้าวก็หารถจ้างรถกันบัดนี้ ทั้งๆที่เจ้าของก็มีรถอยู่เนี่ยนะ มีรถปิกอัพ มีรถหยังอยู่เนี่ยนะ แต่ว่าสู่ปีนี่ มาตกปีกายกับปีนี้นี่ ส่วนมากแล้วเอารถเจ้าของ เพราะว่าจะประหยัดต้นทุนลงเนาะครับเนาะ ประหยัดค่าใช้จ่ายลง เอารถเจ้าของแก่ แต่ว่ายกเว้นข้าวหลายๆจังซี่นี่ ก็จะจ้างอยู่ ยังมีอยู่เจ้าหนึ่งเพิ่นเกี่ยวพร้อมกันเบิดเลย ทุ่งเพิ่นใหญ่เด้ 30 กว่าไร่ เพิ่นก็เอารถหกล้อใหญ่เลย มาค่อยตรงนี่นะ เอาหกล้อใหญ่เลย ให้รถอุ้มไต่มา เอามาเทใส่ให้ อันนั้น โอ้ย ไปเที่ยว เที่ยวหนึ่งเพิ่นได้ 10 กว่าตันพุ้นแหล้ว พี่น้อง ได้เงิน 200,000 แสน 200,000 พุ้นแหล้ว เพิ่นได้ อันนั้นเนี่ยโอเคอยู่เนาะ เพราะว่านาหลาย นาหลาย ก็สามารถที่จะเอาไปขายได้ จ้างรถหกล้อใหญ่ๆได้ สำหรับนาพ่อใหญ่กานต์ก็เอารถเจ้าของนี่แหละพี่น้อง เอารถแก่เครื่องเสียงนะ รถ ถือว่ารถสารพัดประโยชน์นี่แหละเนาะครับเนาะ เฮาใส่ส่งเล้งก็เอาผ้าแยงเด้อ ถ้าคนที่บ่ฮู้วิธีก็เอาผ้าแยงสีฟ้าสีเขียวนี่ล่ะ เอาผ้าแยงตาทีชีนี่ ผ้าแยงสาลีนี่ ที่เอาไปเฮ็ดตรงปลานี่ เอามาใส่ เอามาตัดแล้วก็เอามาใส่คอกเฮา ใส่คอกด้านหน้า ด้านหลัง ด้านข้าง เอาไม้ใส่กัดกัดกัดไว้ แล้วก็ให้รถอุ้มเนี่ยเอามาเทได้เลย ยามเฮาไปขายก็สามารถที่จะเอาลงได้สบายเนาะครับเนาะ เอาลงได้สบาย นั่นละ มันจะได้ประหยัดเงินเนาะครับเนาะ จังซั่นนี่ค่าเหยียบเบรกเขาหลายเด้พี่น้อง ค่าเหยียบเบรกเขาก็ได้เป็นตันอยู่แล้วเนาะครับเนาะ ในส่วนของการนำข้าวเฮาไปขาย หักข้าวเฮานี่ล่ะ ถ้าเจ้าของไปขายเองมันก็จะบ่ได้หักแน่ๆ บ่ได้หักให้ผู้ใด จ่ายแต่ค่าน้ำมันรถก็พอ เฮาไปเติมน้ำมันรถ 200 ก็เรียบร้อยละ อันนี้คือประหยัดต้นทุนเนาะครับเนาะ ประหยัดต้นทุน มาเบิ่งราคาข้าวตอนบ่ายเด้อพี่น้องเด้อ ว่ามันจะไปเท่าใดเนาะครับเนาะ เพราะว่าอย่าชะล่าใจเด็ดขาดเด้ บางเทื่อนี่เฮาไปขายตอนเช้า ตอนบ่ายราคาลดลงเด้ ตอนบ่ายนี่ราคาลดลงก็มี แล้วก็อีกอย่างหนึ่ง บางเทื่อก็ให้ลานข้าว บางทีก็ชาวนาก็เสียนิสัยอยู่อย่างหนึ่งก็คือ ข้าวเจ้าของบ่งามบัดนี้ มันติดเขียวยังบ่พอ มันมีหญ้าหลายปนหลาย สิ่งเจือปนหลาย อันนี้จะไปเอาราคาส่ำเขาก็บ่ได้เด้พี่น้อง เพราะว่าต้องยอมรับความจริงเด้อ ต้องยอมรับข้าวเจ้าของนำว่าข้าวเจ้าของมันบ่งามอีหลีหั่นล่ะ บางเทื่อก็เกี่ยวจมน้ำ มันดำจังซี่นี่ ถามว่าเพิ่นซื้อบ่ เพิ่นก็ซื้อพี่น้อง ซื้อ แต่ว่าราคานี่จะลดลงเด้ ราคาจะลดลง จะลดต่ำลงเนาะครับเนาะ ก็อย่าไปจ่มเด้อพี่น้องเด้อ อย่าไปจ่มเนาะครับเนาะ จ่มว่าไอ้ราคาเพิ่นตั้งไว้ราคา 11 บาท ก็คือได้ 10 บาทจังซี่เนี่ยนะ ก็เป็นเบิ่งข้าวเจ้าของนำ อาจจะเป็นเพราะว่าข้าวเจ้าของมันหยังอะ ข้าวเจ้าของมันบ่งามก็ได้เนาะครับเนาะ ข้าวเจ้าของมันอาจจะบ่งามก็ได้ แต่ว่าถ้าข้าวงามๆนี่การันตีได้เลย ตามราคาที่เพิ่นตั้งไว้ ยังบ่พอ ขอเพิ่มได้เด้ ถ้าข้าวงามๆอีหลี บ่มีสิ่งเจือปนนะ แล้วก็ข้าวสุกเหลืองงามนี่ โอเคเลย สามารถที่จะไปบอกขอกับลานข้าวได้ เพิ่นอาจจะเพิ่มให้จากกิโลละ 11 บาท 66 จังซี่นี่ อาจจะได้ตันละ 11,800 ก็ได้นะครับเนาะ เพิ่มขึ้นมาให้อีก 200 จังซี่นี่นะ ก็ประมาณนี้เนาะครับเนาะ อันนี้เปรียบเทียบเรื่องราคาให้ฟัง พื้นที่อำเภอม่วง 30 หรือว่าพื้นที่ในส่วนของอำเภอพิบูลมังสาหาร ตอนนี้ก็เปิดเบิดเลยเด้อพี่น้อง ร้านข้าวเนาะครับเนาะ ยกเว้นโรงสีใหญ่ๆ อย่างเช่นโรงสีไฟเสนาง นี่ก็ยังบ่ทันได้เปิดพี่น้อง ยังบ่ทันได้เปิดเนาะครับเนาะ ยังบ่ทันได้เช็คราคาอยู่ว่าไปเท่าใดแล้ว เพราะว่าลูกน้องเพิ่นอยู่แถวชุมชนบ้านพญาการที่ขนข้าวไปขายนี่ เพิ่นก็ว่ายังบ่ทันได้เปิดเจ้ เพิ่นบ่ทันได้เปิดว่าซั่น เดี๋ยวถ้าเพิ่นเปิดโรงสีใหญ่เปิดปุ๊บนี่ โรงสีพวกร้านข้าวน้อยๆ ก็จะเริ่มเปิดคือกัน เพราะว่าจะต้องซื้อนี่ ซื้อแถวชุมชน แล้วก็เอาไปส่งโรงสีใหญ่จังซี่เนี่ยนะ เพราะว่าเพิ่นก็มีเครือข่ายของเพิ่นเนาะครับ เพิ่นเอิ้นว่าเครือข่ายในส่วนของการรับซื้อข้าวแถวชุมชน แถวชุมชนนี่ แบบบ้านพญาการนี่ก็สามสี่ร้านนี่ก็เอาไปส่งโรงสีใหญ่คือเก่า อย่างเช่นโรงสีเสนางจังซี่นี่ โรงสีไฟไทยเจริญวัฒนา เสนางนี่ เพิ่นก็ในต้นเพิ่นก็ซื้อราคาอย่าง 11 บาทจังซี่ดิ เพิ่นก็ให้ลูกน้องเพิ่นมาเปิดร้านข้าวแถวชุมชนบ้านพญาการนี่สองสามร้านนี่ก็ซื้อ 11 บาทคือกันเด้ ซื้อราคาส่ำโรงสีใหญ่เลย แต่ว่ายามเพิ่นเอาไปขาย ยามเพิ่นเอาไปส่งเนี่ย มันหลายแม่นบ่ เพิ่นเอารถพ่วงไปเป็นแต่เป็น 20-30 ตันจังซี่นี่ เพิ่นก็จะบวกเพิ่มกันเองน่ะนะ เพิ่นก็จะให้กันเองนะครับเนาะ แต่ว่าราคาข้าวส่ำกันเบิดเลย ทั้งโรงสีใหญ่ ทั้งร้านข้าวที่เพิ่นเปิดรับซื้อในชุมชนจังซี่เนี่ยนะ แต่ว่าก็ต้องเบิ่งตาชั่งระหว่างโรงสีใหญ่กับร้านข้าวนี่ เพิ่นจะเฮ็ดตาชั่งบ่ เพิ่นจะเฮ็ดตาชั่งบ่ ถ้าผิดปกติก็แจ้งเด้อพี่น้องเด้อ ก็แจ้งไปส่วนกลางโลดเนาะครับเนาะ ในส่วนของผู้ที่มีส่วนเกี่ยวข้องกระทรวงเกษตรและสหกรณ์ เพิ่นจะมีในส่วนของการตรวจพาณิชย์เพิ่นอยู่พี่น้อง หรือว่ากระทรวงพาณิชย์นี่นะครับเนาะ ให้มาออกตรวจตาชั่งนั่นนะ เกษตรกรชาวนาเฮาจะบ่ได้โดนเอารัดเอาเปรียบเนาะครับเนาะ ราคาก็เป็นกันเอง ราคาก็เป็นธรรม ตาชั่งก็เป็นธรรมนี่ โอเคอยู่ เอา คลิปหน้าพ้อกันใหม่พี่น้อง สำหรับราคาข้าวมื้อนี้ตกกิโลละ 11 บาท 66 สตางค์ หรือว่าตันละ 11,666 บาทอยู่นะครับเนาะ ราคาข้าวตอนนี้ อันนี้ข้าวเมื่อวานนี่ถือว่าข้าวติดเขียว แล้วก็มีสิ่งเจือปนเด้ ก็คือมีหญ้า ก็ยังได้ราคานี้อยู่เนาะครับเนาะ ถ้าข้าวสุกเหลืองงามนี่ก็น่าจะได้ราคาสูงกว่านี้อยู่เนาะครับเนาะ อาจจะเป็นตันละ 11,800 บาทก็ได้เนาะครับเนาะ เพิ่มขึ้นมาอีก 200 จังซี่เนี่ยนะ ไปขอเพิ่นได้อยู่เนาะครับเนาะ เพิ่นเว้าง่ายอยู่ดอก ร้านข้าวที่เพิ่นเปิดรับซื้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ